మచ్చా ఒక్కోసారి హిక్ హిక్ అని వెక్కిళ్ళు వస్తాయి కదా. చాలామంది ఏమనుకుంటారంటే ఎవరో మనల్ని గుర్తు చేసుకుంటున్నారేమో లేదా తిట్టుకుంటున్నారేమో అనుకుంటారు. కానీ అవన్నీ మూఢనమ్మకాలు మచ్చా. అసలు రీజన్ ఏంటంటే మన బాడీలో డయాఫ్రగమ్ అనే మజిల్ ఉంటుంది. అది చెస్ట్ అండ్ స్టమక్ కి మధ్యలో ఉండి బ్రీతింగ్ ని కంట్రోల్ చేస్తుంది. ఒక్కోసారి అది సడన్ గా జెర్క్ అవుతుంది. అప్పుడు వాయిస్ బాక్స్ క్లోజ్ అయ్యి హిక్ అనే సౌండ్ వస్తుంది. వెక్కిళ్ళు రావడానికి రీజన్స్ ఫాస్ట్ గా తినడం, హాట్ ఫుడ్ తిన్న తర్వాత కోల్డ్ వాటర్ తాగడం, గ్యాస్ అండ్ అసిడిటీ ఉండడం, ఎక్కువగా నవ్వడం, షాక్ లేదా టెన్షన్ లో ఉండడం. అంటే బాడీ ప్లస్ బ్రెయిన్ కోఆర్డినేషన్ కొంచెం మిస్ అవ్వడమే వెక్కిళ్ళు రావడానికి మెయిన్ రీజన్. వెక్కిళ్ళు ఆపాలంటే 10 సెకండ్స్ బ్రీత్ హోల్డ్ చేయి, స్లోగా నీళ్లు తాగు, డీప్ బ్రీతింగ్ తీసుకో, అంతే మచ్చా. వెక్కిళ్ళు డిసీజ్ కాదు, బ్యాడ్ సైన్ కూడా కాదు, మన బాడీలో చిన్న కన్ఫ్యూజన్ మాత్రమే. కంటెంట్ నచ్చితే సబ్స్క్రైబ్ కొట్టు.